సార్ కిందికి వచ్చారు ఇవన్నీ ముందుకే తీసుకొచ్చింది అయిపోయింది ఆల్మోస్ట్ వెనక నుంచి వచ్చింది पीछे हाँ ये दीवार से ये करके ना ये क्या पहना है कि कामोफ्लाइज नहीं उसका साड़ साला कामोफ्लाइज कलर टाइप है ये जो और मास्क भी पहने दोनों मुंह में कुछ रखा है वो लग रहा है मास्क पहने देख रहा है इधर उधर वो दूसरा पूरा कवर्ड है वो क्या देख रहा है कर रहा है नहीं అది ఓపెన్ చేసుడు ఓపెన్ చేసేసి ఉన్నాడు यस फेंसिंग किया वो पीछे से किधर से गया पीछे ही वेंट बैक साइड మార్నింగ్ అనమాట ఎర్లీ మార్నింగ్ 4:40కి వచ్చారు. సో 4:42 కల్లా బైక్ కీ ఓపెన్ చేసుకొని ఇద్దరు వచ్చారు, మాస్క్ వేసుకున్నారు. కెమెరాస్ అన్నీ ఉన్నాయి కానీ కెమెరాలను చూసుకుంటూనే బండిని తీసుకెళ్ళిపోయారు. సో ఫస్ట్ వెనక గోడ నుంచి దాటేయడానికి ట్రై చేశారు కానీ కుదరకపోవడంతో మళ్ళీ ఇటు వచ్చేసి మెయిన్ గేట్ నుంచే వెళ్ళిపోయారు. సో ఎర్లీ మార్నింగ్ ఆల్మోస్ట్ 4:47 ఆ టైంలో హోండా షైన్ అండి. సో ఇది వచ్చేసి ఆ రోజు థర్డ్ దొంగతనం అంట ఈ చుట్టుపక్కల. ఆల్రెడీ 2 జరిగినాయి. జస్ట్ ఇక్కడి నుంచి ఈ ఇంటి వెనకాల ఇంట్లోనే మనీ ఇంకా గోల్డ్ సిల్వర్ తీసుకెళ్లారు. సో మేబీ గెట్ అవే వెహికల్ లాగా ఇది తీసుకెళ్ళినట్టున్నారు.